คำว่ารุ่นหมอลำเก่าๆ เก่าๆ นี่ พวกลำก่อนย้อนยุคเก่าๆ เพราะว่าหมอลำซุมื้อนี้ลูกหลานรุ่นใหม่เขาก็เฮียนมาแต่ทางปายพุ้น เขาลืมฮากลืมเหง้ามัน ฮากเหง้ามันก็คือหมอลำก่อนนี่ล่ะ หมอลำก่อน มันก็มีลายของมันนี่ล่ะ ลายสั้น ลายล่อง ลายยาว ลายเต้ยนี่ล่ะ ส่วนมากเอาคนรุ่นใหม่มา แต่พ่อแม่บ่มี ต้นไม้มันต้องมีฮากมีเหง้า นี่ล่ะ พ่ออยากเน้นตัวนี้ ครับ ก็ บ่ต้องบ่หลายอิหยังก็ซ่าง อยากให้มี ยามพวกพ่อแม่มีชีวิตอยู่นี่ ก็พวกนี่ล่ะ พวกแม่วี พวกอันนี้ล่ะ นั่นล่ะเหง้าฮากเขาเจ้า ฮาก พ่อนี่ฮากลำเรื่อง ครับ แม่วีนั่นเหง้าหมอลำก่อน อย่าลืม เฮ็ดงานมันมีพ่อมีแม่ อย่าเอาแต่ลูกแต่เต้ามา นี่ล่ะ ขอฝากลูกฝากเต้าไว้ อยากให้พ่อพูดถึงเรื่องหมอลำเรื่องในอดีตนะครับ โดยเฉพาะลำเรื่องบ้านอุบลนะครับผม เป็นจั่งใดครับ พูดถึงยุคทองมันก็ได้ ยุคที่มันคนนิยม หรือว่าเรื่องราวของหมอลำเรื่องต่อก่อนของอุบลนะครับ เว้าพื้นหมอลำเรื่องแต่ก่อนนี่ก็ แต่กี้เขาเจ้าเอิ้นว่าหมอลำหมู่ ครับ หมอลำหมู่นี่ล่ะ หมอลำหมู่ มันบ่หลายคนเด้ ยุคสมัยแต่ก่อนน่ะมันบ่หลายคน มันหลายที่สุดบ่เกิน 17 18 คน คณะหนึ่ง ครับ ดนตรีประกอบนี่ก็มีแต่ดนตรีอีสาน ก็มีแคน มีกลอง มีฉิ่ง มีฉาบเท่านั้นเด้ สมัยแต่ก่อนนี่เขาเอิ้นหมอลำหมู่ ครับ ฮ้านนี่ลางเทื่อก็เขาเจ้าปลุกให้ เขาเจ้าปลุกฮ้านไว้ เฮ็ดคือเทิบหมาหอนนี่ ผ้าสากก็มี ลางเทื่อสมัยแต่ก่อนอีหลีน่ะบ่มีผ้าสาก เอาผ้าอุโป เคยได้ยินผ้าอุโปบ่ ผ้าอุโป ผ้าอยู่นำวัดเขาเจ้าเอาผ้าแพขาวม้า ครับ ต่อกันแล้วก็เอาไว้แอ้ม อ๋อ ให้พระนั่งนั่น อ๋อ ครับ ครับ ที่เขาเจ้ามาหยิบต่อกัน ต่อกันหลายๆ แม่น มันบ่มีผ้าสาก อ๋อ ครับ อันนั้นสมัยแต่ก่อน แล้วมันก็หลายสีแม่นบ่ครับพ่อ แม่น มันจั่งซี้ล่ะ คือเสื้อเจ้านี่ล่ะ เขาเจ้าต่อกับสีนั่นสีนี่ เขาเจ้าต่อเป็นผ้าอุโป เอาไว้ถ้าแอ้มผ้าให้พระสงฆ์องค์เขาเจ้าเพิ่นนั่ง ครับ นั่น เอามาแทนผ้าสาก เพราะว่าผ้าสากบ่ทันมี แล้วก็หมอลำก็น้อยๆ คนก็มี พ่อพญา แม่พญา ก็มีตัวตลก มีพระเอก นางเอก มีพระรอง นางรอง มีตัวโกง นั่นล่ะ 14 15 คน ครับผม แคน กลอง ฉิ่ง ฉาบ เท่านี้ล่ะ ครับ ยุคต่อมานี่ก็ ตอนนั้นพ่อยังเป็นเด็กน้อยอยู่ดอก หมอลำทำนองก็บ่หลาย ทำนองอุบลก็บ่ทันมีดอก ส่วนมากสิเป็นทำนองลาวเวียง ลาวเวียง เวียง บ่แล้ว ทำนองอันเวียงนี่เพิ่น พวกหมอลำเฮาพี้เด้ ไปแต่พี้เด้ ไปแต่ ขอนแก่นบ่ สูงเนินพี้เด้ โคราช แม่น โอ้ เขาเจ้าไปลำอยู่เวียง เขาเจ้าก็เอิ้นว่าหมอลำเวียง อ๋อ เอ้า คือสูงเนินมันเป็นโคราช นั่นแหละ หมอลำเกิดก่อนหมู่อยู่หั่นแหละ หมอลำหมู่ คณะสีหมอกสีนั่นอยู่หั่นหมด ครับ เขาเจ้าไปลำเวียงพุ้น ลำบานมาก็เอิ้นหมอลำเวียง อ๋อ จริงๆ ก็คือเกิดอยู่บ้านเฮานี่แหละ ถูกต้อง แต่ว่าเขาเจ้าไปหา ไปลำอยู่พุ้นซื่อๆ แม่น เพราะช่วงนั้นเวียงจันทน์มัน ทำนองมันก็มีบ่หลายทำนอง ทำนอง เวียงจันทน์ เวียง มันก็บ่ได้ขี้ร้ายเนาะ ยุคนั้นแม่นบ่ครับ แม่น ก็คือผมเคยได้ยินผู้เฒ่าเว้าสู่ฟังอยู่ว่า ไปหากินอยู่แถวเวียงจันทน์นี่ พ่อก็เคยได้ไปลำ หมายถึงว่าเศรษฐกิจเวียงจันทน์น่ะดีในยุคนั้น เขาเจ้าไปพ่อน้อยๆ หมอลำอัศวินสีหมอก ครับ หมอลำมาแต่เวียงก็เอิ้นว่าหมอลำเวียงโลด ครับ ตั้งแต่เพิ่นเป็นคนสูงเนินพี้ บ้านพ่อใหญ่มินน่ะ โอ้ ฟังเด้อไทย หมอลำไทยเริ่มแรก แยกออกเป็นเบื้องเบื้อง หมอลำเรื่องต่างอีสาน ทำนองมัน ครับ บ่มี บ่ได้ทำนองอุบลนี่บ่อันนั้นดอก ครับ บ่ทันได้เกิด บ่ทันได้ ว่า แล้วมาเกิดทำนองอุบลช่วงไหนครับพ่อ ทีนี้ก็หลังจากลำเวียงผมก็ เขาเจ้าก็ตั้งคณะหมอลำหมู่นี่ เขาเจ้าก็มาหาปิดวิก ปิดวิก ปิดวิกเอา บ่แม่นเอามาล้อมผ้าคือซุมื้อนี้ ซุมื้อนี้เด้ ครับ มาปิดวิก เขาเจ้าก็ไปจ้างเบิ่งบาทหนึ่ง 2 บาท ครับ เข้าวิกอยู่เป็นเดือนพุ้นแหล้ว ผัวเมีย พ่อก็เคยได้ไปฟังอยู่ ครับ นี่ก็ต่อมานี่ก็เลยออกจากหมอลำเวียงมา แล้วก็มาเป็นหมอลำทำนองต่างๆ ทำนองขอนแก่นนี่ มันมีมาแต่ใดแต่ใด ทำนองขอนแก่น ขอนแก่นโบราณนี่ มันสิเป็นทำนองหมอลำพื้น ครับ หมอลำอย่างรัตนศิลป์อินตาไทยราษฎร์ ครับ นั่นแหละทำนองแม่ใหญ่อุดม อุดม ศิลป์นั่น ครับ นั่นแหละทำนองขอนแก่นโบราณ ครับ มันม่วน เขาเจ้ามีมาแต่ใด พ่อนี่น้อยๆ ได้ยินในวิทยุ ก็ได้ยินแล้ว พอได้ยินแหละ พอมักหมอลำบุญถือนี่ ครับ บุญถือผัวแม่ชวรานี่ พ่อก็สอน ครับ ยามแม่บ่าหนุ่มน้อยนี่แหละ ยามแม่บ่าหนุ่มน้อย สิเข้าป่าไพนา ได้ยินกาวาวอน บางชะนีมันฮ้อง นี่แหละทำนองขอนแก่น ครับ พ่อก็ แสดงว่าทำนองขอนแก่นนี่มันเกิดมาแต่โดนแล้ว โดน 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 แล้วจั่งมาเกิดทำนองต่างๆ ครับ ครับ ยัง ทีนี้ก็ ตั้งอุบลนี่มัน บาดนี้อุบลนี่ มันก็มาเกิด มาเกิดจากลำกลอนซะก่อนเด้ ครับ เกิดลำกลอนซะก่อน ลำกลอนนี่ก็ทำนองอุบลก็บ่แม่นทำนองแบบลายพ่อ บ่แม่นทำนองแบบลายพ่อใหญ่ทองคำเด้ก่อน เกิดก่อนนะคือหมอลำคูณ ครับ หมอลำคูณ หมอลำจอมศรีนี่ครูเพิ่น เขาเจ้าก็ลำ แต่ว่าคนเมืองอุบลเขาเจ้าก็บ่ได้ว่าทำนองอุบล พวกนี้บ่ได้ว่าทำนองอุบล ครับ เขาเจ้าก็ลำของเพิ่น ทีนี้หลังจากกันมาก็มาเกิดมีพ่อใหญ่เคนกับแม่ใหญ่บุญเพ็ง ครับ เขาเจ้าก็ลำทำนองสไตล์ของเขาเจ้า แต่ก็คนอุบล นี่ ครับ ก็คนอุบล ต่อมาก็มาเกิดทองคำ ฉวีวรรณ ครับ นี่ ทองคำ เพ็งดี ทองคำ เพ็งดี ฉวีวรรณดำเนินนี่แหละ ครับ พ่อบวชเป็นเณรน้อยๆ นี่ อายุ 12 13 ปี 15 ปีพ่อได้ยิน ครับ พ่อได้ยินเพิ่นลำ มันมาม่วนแท้ ทำนอง อันเพิ่นคือลำม่วนแท้ พ่อบ่ฮู้จักดอกว่าทำนองหยัง ครับ แต่ฮู้ว่ามันอินในหัวใจ เออ แม่น แม่น พ่อบ่ฮู้ดอกว่าทำนองหยัง ครับ ครับ พ่อก็เป็นเณร พ่อก็ทั้งเทศน์ทั้งหัดลำ หัดทำนองพ่อใหญ่ทองคำนั่นล่ะ ครับ เพิ่นลำในวิทยุ เครื่องวิทยุ ในวัดมันสิมีเครื่องบักใหญ่ บ่าย 3 เพิ่นก็เปิด พ่อก็ ทีแรกก็เนี่ยยืนฟัง ต่อมาก็นั่งฟังทำนองเพิ่น ครับ แต่บ่ฮู้จักว่าทำนองหยัง ทีนี้เนาะ จากหั้นมาปั๊บนี่พ่อก็เกิดอยากเป็นหมอร้องหมอลำขึ้น นอนคิดอยู่ 2 ปี ครับ 2 ปี อายุ 15 16 ปีนอน ถ้าสึก คันสึกไปนี่ กูต้องเป็นหมอลำให้ได้ คันบ่เป็นบ่สึก นี่ความคิด ครับ ก็เลยตัดสินใจว่า เออ ได้กลอนลำพ่อใหญ่ทองคำน่ะ อยู่ในวิทยุน่ะ จำเอา มันจำง่ายๆ สิจิ ครับ ครับผม ได้ปั๊บนี่ อายุ 17 ปี สิสึก ก็เลยไปลาหลวงพ่อสึก สึกแล้วก็ไปหาอยู่นำหมอลำหมู่ ครับ ไปหาหมอลำหมู่คณะนั้นคณะนี้ ไปอยู่นำคณะหนึ่งได้ปีหนึ่ง คณะก่อสำราญศิลป์นั่นแหละ โอ้ย เห็นบ่เป็นตาดัง หนีไปหาลำนำคณะนั้นคณะนี้ สุดท้ายก็มาอยู่กับคณะ ส.สมนึก อยู่ 5 ปี ครับ บาดนี้อยู่ 5 ปี เขาว่า ทองคำน้อย เขาว่า เวลาใส่เขาสิว่าทองคำน้อย ทองคำน้อย เออ ก็บ่ได้ว่าหมอลำทำนองอุบลเด้ ครับ เขาก็บ่ได้ว่าทำนองอุบล บ่ได้ขึ้นนี่ว่า แต่ว่าลำแบบทองคำ ลำแบบ แบบพ่อใหญ่ทองคำนั่นแหละ ครับผม หลังจากพ่อใหญ่ทองคำแล้ว เขาก็ว่าพ่อนี่ลำคือทองคำน้อย โอ้ ลำคือพ่อใหญ่ทองคำ เขาก็เอิ้นว่าทองคำน้อย ครับ ลำคือพ่อใหญ่ทองคำ บาดนี้ หลังจากหั้นแล้ว พ่อมาอยู่กับคณะนี่ 5 ปี พ่อก็ออกมาตั้งคณะเจ้าของได้ 2 ปี ตั้ง เขาจ้างคืนละ หมดคณะนั่นละ 350 บาท ครับ ปันปลากันผู้ได้ผู้ละ 10 บาท แต่ละคืนผู้ละ 15 บาท ครับ ต่อมาก็ขึ้นมา 700 750 ครับ ก็มันก็บ่ดังดอก ครับ ปี พ.ศ. 2514 น่ะ พอตั้งอยู่ปี พ.ศ. 2512 13 หัวหน้าอุบลวัฒนามาเอาพ่อไปอยู่ขอนแก่น ไปพ้ออังคณาง สบายแพรนี่เป็นหางเครื่องอยู่ ครับ คนลำใส่พ่อน่ะคือนางเอกประกาย คำนำมตะ คนบ้านสาวัตถี คนบ้านพี่ระเบียบ ครับ พ่อนี่ฮู้จักกับพี่ระเบียบ ลาวมักพ่อลำ ครับ บักอันนี้คือลำม่วนเด้ แต่ว่าบ่ได้ไปอยู่นำคณะลาวเด้ ครับ ครับ พ่อก็อยู่นำคณะอุบลพัฒนา บาดนี้ไปอยู่อุบลพัฒนา พ่อก็ลำใส่นางประกาย คำนำมตะ เดี๋ยวนี้ยังมีชีวิต พ่อไปยามอยู่ ครับ 74 ปี ไห้ใส่กันเลยกับพ่อ ครับ ไห้กอดพ่อแล้วก็ไห้ใส่กัน เพิ่นย่างเป็นความอันเส้นเลือดในสมองบ่ดี ครับ เพิ่นอยู่อำเภอพายุ จังหวัดศรีสะเกษ ไปยามหว่าง 2 อาทิตย์ที่แล้วมานี่ ครับผม บาดนี้ก็คันไปอยู่หั่น ไปลำทำ ไปลำ พ่อก็ลำแบบพ่อนั่นล่ะ แบบพ่อนี่ก็ เขาเจ้าว่าผู้ใดมาลำม่วนเนี่ย เขาว่าปอสลาดน้อย ปอสลาดน้อยลำม่วน ลำนางนกกระยาขาว ท้าวก่ำกาดำนี่ เขามีการประกวดหมอลำกัน หมดภาคอีสานประกวดช่อง 5 นี่ 40 คณะ ได้ที่หนึ่งมาตลอด คณะอุบลพัฒนานี่ ครับ พ่อก็มีชื่อเสียง พ่ออยู่หั่น 5 ปี อ๋อ พ่อหนีออกมาตั้งคณะเพชรอุบลมาปี พ.ศ. 2518 ปีลาวอพยพแตกมา ครับ คนลาวกับพวกนักดนตรีนี่มาอยู่นำพ่อหมด 8 9 10 คน ครับ มาอยู่นำพ่อนี่ นั่นล่ะ พ่อก็เลยปี พ.ศ. 2521 พ่อมีโอกาสได้ไปอัดแผ่นเสียง บ้า กูลำนำ คือพ่อทองคำนี่ มันบ่เป็นเอกลักษณ์อัตลักษณ์ของเจ้าของ สิลำ สิว่าใหม่ก่อนนะ สิเฮ็ด บาดนี้ พ่อก็เลยมาคิดค้นแบบทำนอง พ่อใหญ่ทองคำนี่ลาวสิลำทำนองเดินไปทางหน้าเด้ ครับ บัดนี้มองไปกำบูรพาฟ้าทั้งสอง ขอบฟ้าเป็นสีทองทิพเนตร ลำจาอีกาแซวส่วนสน สารวนหัวใจคอย หัวใจคอย คอยจีดี นี่ทำนองลาว ครับ แล้วเนาะ พ่อนี่โอใหม่บัดนี้ โอ้ย ฟ้าเอ้ย ฟ้าฮ้องโยน เสียงโยนโยน ฟ้าเอ้ย โอ้ย ฟ้าเอ้ย ขยิน ฟ้าฮ้องความ อย่าลืมความพิราชสั่ง เอาเด้อละนางใส่ สร้างอัต เด้อละนาง ลักษณ์เจ้าของขึ้นไหม แม่น เหลือบัดนี้ เอาตัวนี้ใส่บัดนี้ แล้วบัดนี้บัดมาฟังฮ้องตรงเสียงตึงพุ้นตึงพี้ พี่หมอลำคิดฮอดน้องน้ำตาย้อย อิอิอิ ว่าเนี่ย อู้ บักใดมันคือลำม่วนแท้ อู้ ลำทำนองใดนี่ พ่อก็ว่าทำนองอุบล พ่อก็ว่าจั่งซี้นะ ครับ มาถามว่า ก็ทำนองอุบลน่ะ ทำนองพ่อใหญ่ทองคำนี่แหละ แต่ว่า หังพีกๆ เพิ่นออกมา ครับ เออ เพิ่นลำไปทางหน้า เฮาลำไปแนวเฮาก็แล้ววันนี้ ครับ ลำไปแนวเฮาก็ว่าแล้ววันนี้ บาดนี้คนรุ่นน้องรุ่นนุ่งรุ่นลูกศิษย์ลูกหานี่ มักขอลำทำนองพ่อ ครับ ผู้ลางคนก็เอิ้นทำนองปอสลาด ครับ ผู้ลางคนก็ลำทำนองอุบล ว่าอุบล ก็เลยเป็นทำนองอุบลมาเท่าซุมื้อนี้ ครับ นี่คือความลักษณะ ก็คือตอนที่มาตั้งเป็นคณะเจ้าของแล้ว แม่น ประมาณ แม่น ปี พ.ศ. 2518 18 ครับ ก็คือพ่อเอาพัฒนาจาก เท่านั้น ทำนองหมอลำกลอน พัฒนาจากพ่อ แม่น ทองคำ ครับ แล้วก็มาใส่ลูกเอื้อนเจ้าของ ครับ มีลักษณะ แม่น พิเศษขึ้นมา แม่น โอ้ อันนี้ ของพ่อนี่ เป็นความรู้ที่น่าสนใจมากเลยนะครับ จริงๆ นั่นก็สิมีแล้วบัดนี้ ครับ ก็สิมีแล้วบัดนี้เนี่ย พ่อหัดด้น ครับ หัดด้น หัดเดา หัด เอ้ย กูอยากว่าเป็นคือพ่อใหญ่ทองคำนะ ลาวเห็นหยังลาวว่าไปหมด ครับ ก็คือ แต่งมาเป็นกลอนลำแบบด้นสดได้เลย แม่น ลาวด้นสด ครับ เฮานี่ เอ้ย กูเสียจังได๋น้อ กูสิด้นเป็นคือลาว คันบ่มีกลอนก็ลำไปบ่ได้ ครับ ก็เลยมาหัดด้นหัดเดา คันหัดด้นหัดเดาไปนี่บ่ได้ เฮาก็ ทีแรกเฮาว่า บัดนี้ เป็นจังได๋พวกพี่น้องพ่อแม่ทั้งหลายสุขสบายกันหมด อยู่ดีสบายบ่ จังซี้ บัดนี้คิดบ่ออกบัดนี้ คันคิดบ่ออกนี่ ก็เลย แล้วบัดนี้นะ แล้วบัดนี้ คันแล้วบัดนี้ แม่ผม คันคิดบ่ออกก็ว่า แม่ผมเอ๋ย คิดไปสิคำต่อหน้าไป คันแม่ผมเอ๋ยบ่มีนี่ก็ คันคิดบ่ออกก็ นี่แล้ว อ๋อหอยเด้อละนาง ก็ว่าจังซี่ล่ะ วนไปวนมาก็แล้วบัดนี้ แล้วบัดนี้ อ๋อ เออ บาดนี้ บาดมาลำอีหลีบาดนี้ มันก็เลยได้เอาแล้วบัดนี้ใส่ ครับ ฟ้าห้องขวม อย่าลืมความพิราชสั่งเด้อละนาง ครับ ของทองคำบ่มีเด้อละนาง ครับ แล้วบัดนี้ก็บ่มีของพ่อทองคำ อันนี้หรอของเรานั่น ครับ อันนี้ สมมุติว่านาฬิกาตี 5 นาฬิกาใกล้บอกปอง ใกล้เสียนสีทอง จับขอบฟ้าเป็นมือละไมมา แล้วก็ว่าไปโลด ครับ ของพ่อนี่ ฟ้าขยี้ ฟ้าห้องโยนขึ้นง้อยโพนกังกบสองเด้อละนาง แล้วบัดนี้ตัวนี้แล้วบัดนี้ คันบ่ฉลาดตรงนี้แล้วบัดนี้เขาว่าจั่งซี้นะ นี่ก็เลยมันก็เลยว่า ปมด้อยของพ่อ คืออยากลำด้นกลอนเหมือนทองคำ ฉวีวรรณเป็น ครับ เมื่อมันติดก็ต้องแล้วบัดนี้ ครับ คันติดคิดบ่ออกก็ แม่ผมเอ๋ย เอิ้นหาพ่อหาแม่แล้วบัดนี้ คิดบ่พ้อกัน แล้วบัดนี้ แม่ผมเอ๋ย นี่แล้ว โอ้ย เด้อละ มันก็เป็นปมด้อย เกิดมาเป็นปมเด่น ครับ ทุกวันนี้ พ่อฉลาดน้อยตรงนี้แล้ววันนี้เด้ ครับ มีฟ้าห้องขวมเด้ นี่ มีฉะนั้นผมก็เลยมาคิดว่า เออ เราจะ เวลาร้องเราจะร้องหาธรรมชาติ ธาตุสี่ขันธ์ห้า ดินน้ำลมไฟ ครับ ฟ้าห้องขวม แดดเอ้ยแดดเดือน 5 เดือนเมษาฮ้อนเอานี้ น้ำเอ้ยน้ำไหลท่วม เมืองร้อยเอ็ดเป็นตาหน่าย เมืองอุ ไหลลงยโสธรไหลลง อุบล เออ ฝนเอ้ยฝนรินย้อย ห้ำต้องก่อยย้อยต้องไผ ฟังลำพ่อฉลาดน้อยเด้อแม่ใหญ่ เอาจนฮอดแจ้งตะเว็นขึ้นจั่งค่อยหนี ก็ว่าไปสินะ เอิ้นหาลม ลมเอ้ยลม ลมนำมาถึงแล้ว มกราต้นปีใหม่ ดินน้ำลมไฟ เนี่ย แดดเอ้ยแดดเดือน 5 เดือนเมษา พ่อสิลำอยู่นี่ เอาเอิ้นว่าเนี่ย ครับ มีคนหนึ่งมาถามว่า "ห้วย หมอลำอุบลนี่เป็นหยังจั่งพากันเอิ้นหาฟ้าหาฝน" ว่าซั่น ถามพ่อดิ คือพากันเอิ้นหาฟ้าหาฝน มันเป็นหยัง เป็นหยังวะ มันหมายความว่าจั่งใดวะ มีคนหนึ่งเอิ้น พ่อจำได้ว่าคนหนองบัวลำภูนี่ ครับ อาจารย์เด้ อาจารย์นี่อยู่มหาสารคาม พ่อก็คิดบ่ออก พ่อก็เลยว่า มันสื่อถึงความแห้งแล้งของคนอีสาน พ่อว่าดีดิ ครับ มันสื่อไปถึงภาคอีสาน ยุคก่อนสมัยก่อนมันแห้งแล้ง ครับ หมอลำอุบลนี่ก็จั่งได้เอิ้นหาฟ้า คันฟ้า เอิ้นหาฟ้า มันบ่ตกก็เอิ้นหาฝน ครับ คันฝนมันต้องมีลมมาก็เอิ้นหาลม คันลมบ่มาก็เอิ้นหาน้ำ ครับ น้ำเอ้ยน้ำไหลท่วมเมืองอุบลเป็นตาหน่ายจั่งซี้ ดินน้ำลมไฟนี่ พ่อสิเอิ้นหาจั่งซี้ ครับ พ่อก็เลยว่า โอ้ มันเป็นจั่งซั้นบ่อาจารย์ ผมคิดว่าดอกว่า อีสานมันแห้งมันแล้งก็เอิ้นหาฟ้าหาฝน ผมก็ว่า นี่คือพ่อคิดเองพ่อของพ่อ ครับ ครีเอทีฟ มันก็เลยเป็นเอกลักษณ์อัตลักษณ์ของพ่อ ครับ พ่อได้เป็นศิลปินแห่งชาติ มีด็อกเตอร์อยู่ขอนแก่นนี่ วิจัย ครับ ปอฉลาดน้อยเป็นบุคคลที่มีน้ำเสียงเป็นเอกลักษณ์ เวลาร้องท่านจะร้องหาธรรมชาติ ครับ อาทิเช่น ฟ้าฮ้องโครม น้ำไหลท่วม ลมเอยลม เวลาท่านร้องท่านจะกระโดดขึ้นคีย์สูง และกระโดดลงมาคีย์ต่ำ และกระโดดไปคีย์กลางโดยไม่เพี้ยนเสียง เห็นบ่ ครับ เขาวิจัยใส่หนังสือนั่น หนังสือพ่อมา เขามาถามจั่งซี้น่ะ มาถามพ่อนี่ ครับ เขาก็ไปวิจัย เขาจบปริญญาเอกแล้ว เขาก็เอาหนังสือมาให้พ่อ ครับ พ่อ โอ้ย มันคือว่าดีแท้ เพราะว่า ปอฉลาดน้อยเป็นบุคคลที่มีเสียงดีเป็นเลิศ เวลาร้องจะร้องหาธรรมชาติ อาทิเช่น ฟ้าฮ้องโครม อย่าลืมคุ้ม ปีละทั้งน้ำไหลท่วม เมืองร้อยเอ็ด เมืองอุบลเป็นตาหน่ายสิ ดินเอ้ยดินสงคอย ลมเอ้ยโพนเอ้ยโพนเอ้ย น้ำเอ้ยน้ำไหลท่วม ล ลมเอยลม ลมพันตองเอียง เอิ้นหาดินน้ำลมไฟ เวลาท่านร้อง ท่านจะกระโดดขึ้นคีย์สูง และกระโดดลงคีย์ต่ำ กระโดดไปคีย์กลางโดยไม่เพี้ยนเสียง ครับ มันคือว่าดีแท้ว่ะ นักวิชาการเขาล่ะ ครับ เขาวิจัย เขาวิเคราะห์ทาง แม่น แม่น การเล่นเสียง ทาง แม่น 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 การใส่เสียงครับ ที่นี่ทำนองอุบลมันคือเป็นทำนองยากเด้อลูก ครับ ในจกโลกฟ้านี่ทำนองยาก หนึ่ง เป็นบุคคล ต้องเป็นบุคคลที่มีเสียงดีเป็นเลิศ อันที่สองต้องมีลูกคอนอกและลูกคอใน ครับ จำไว้เด้อลูกเด้อ ลูกคอนอกและลูกคอใน อันที่สามมีการเอื้อน เอื้อนเสียงนี่โดยที่บ่มี เขาบ่ได้เขียนใส่ ครับ สินะ ครับ นี่ลูกคอใน ลูกคอนอกก็ออกทางนอก โอ้ย สนอนอง นี่ลูกเสริม ครับ ลูกเสริม ลูกแต่ง เขาบ่ได้ สนอนอง เขาบ่ได้เขียนใส่ โอ้ยล่ะเอ้ย คำเอ้ย นางเอ้ย นี่เขาบ่ได้เขียนใส่ก่อนลำ ครับ โอ้ย สนอนอง คำเอ้ย งามหลายดี ครับ คิดฮอดน้องนอนนั่งบ่เต็มตา สนอนอง นี่ สนอนอง เขาก็บ่ได้เขียนใส่ มันมีลูกเสริม ลูกเติม ลูกเอื้อน เอื้อนรอจังหวะ ครับ นี่คือเสน่ห์ของมัน ของทำนองอุบล ลูกคอนอก และลำใส่แคนเท่านั้น เห็นบ่ ครับ เป็นกลอนที่ยาวที่สุด ลายทางสั้นก็คือสั้น ลายทางเต้ยก็คือเต้ย ครับ ลายทางยาวก็คือยาว บ่ได้แม่นว่าลำทางสั้นละเอายาวมาใส่กันในกลอนเดียวกันเด้ บาดสุดท้ายก็ลงเต้ย บาดสิลงแท้ๆ ก็สีหน้านวลส่วนอายแล้วลอง เท่านั้น นี่คือทำนองอุบลจะสั้นคือสั้น ลองคือลอง ครับ เต้ยคือเต้ย และเป็นกลอนยาวที่สุด อย่างขี้ลาก็สี่หน้าห้าหน้า ครับ แล้วเวลาลำจะ กลอนลำจะเกี่ยวกับวิถีชีวิตของคนอีสานเท่านั้น ลำลองนี่ ครับ พออย่างเช่น แต่งสังหารสาว พวกผู้สาวตะกี้บ่ได้ไปเฮ็ดหยังเด้ ยามมื้อเช้าไปปลูกบักแตง หดแตง เออ บักแตงบักถั่ว มันเป็นหน่วยเป็นผลมา มันใหญ่มา มันคือซะแล้ววะนี่ เบิ่งแล้วมันเบิ่งไปเบิ่งมาน่ะ ผู้สาวเนาะ นั่นแหละ มันเป็นวิถีชีวิตของคนสมัยก่อน ครับ อยู่กับ แม่ใหญ่สวีบัดนี้ น้ำบ่ท่วมบ่ให้ใหญ่กกสะแบง ดินบ่แข็งบ่อีนางให้แคมโพนนั่น มันก็เกี่ยวกับมัน ของพ่อบัดนี้ เตือนสาวน้อยหญิงพลอยๆ บัดเจ้าย่างเดินนำทางลำสิงหลิงเลื่อยคอยระวัง มันสิดังคือเรื่องหนังสือพิมพ์ก็ลงข่าว มีผู้สาวถือข่ากำบ้าดอกข่มขืน ยามกลางคืนอย่าลงบ้านไปไม้มีหมู่เด้อละน้อง เกี่ยวกับคนอีสานของเทพฆ่าข่มขืนกัน ครับ ฆ่าข่มขืนกัน ตามน้องทั่วอีสาน ตามน้องทั่วกรุงเทพฯจั่งซี้ มันสิเกี่ยวกับวิถีชีวิตของคนอีสานทั้งหมด ครับ ช่วงที่ลำทำนองที่คนเริ่มติดทำนองที่พ่อเป็นคนสร้างสรรค์ขึ้นมาเนี่ย ครับ มันช่วงที่พ่อเกี่ยวข้องกับเรื่องของการบันทึกเสียง บันทึกเทปบ่ครับพ่อ แม่น ก็พ่อไปลำนี่ พ่อ แต่กี้คนก็ พ่อไปอัดแผ่นเสียง พ่อไปอัดแผ่นเสียงปีแรกนั่น ปี พ.ศ. 2521 อยู่ราชบุรีเฮานี่บ่ครับ บ่ อยู่กรุงเทพฯ พุ้นแหล้ว อ๋อ ครับ ครับ อยู่กรุงเทพฯ พุ้นเด้พ่อ ครับ ของ นะ แผ่นเสียงยัง พ่อเก็บไว้ ของคณะสุนทราภิรมย์บ่ครับ บ่ หรือของบริษัท ของ ของบริษัทเล็บโซ ของบริษัทกรุงไทย กรุงไทย อ๋อ แผ่นเสียงกรุงไทย ของกรุงไทย ของ ครับ บริษัท หมายถึงว่าหลังจากที่ตั้งคณะเพชรอุบลเรียบร้อยแล้ว แม่น ลำอยู่แถวบ้านเฮาจนว่าแล้ว แม่น ก็เลย ไอ้ที่มาของการไปลงไปบันทึกเสียงอยู่กรุงเทพฯ นี่คือเป็นความประสงค์ของพ่อเองหรือเปล่า หรือว่ามีคนมาชวน มีเสี่ยวพ่อ ครับ เสี่ยวพ่อกับอาจารย์พงศักดิ์ โอ้ย อาจารย์สุรินทร์ ภาคศิริ อ๋อ ครับ เสี่ยวพ่อคือบักดอยอินทนนท์ ผู้แต่ง คนแต่งเพลง แม่น เสี่ยวกัน ครับ อาจารย์แต่งเพลงครับ นั่นแหละ อาจารย์ดอย แม่น ครับ แต่ชุดเดียวเท่านั้นแหละ ครับ ดังทั้งชุดเลยเนี่ย ครับ อวยพรปีใหม่ เป็นที่มาของการตอกย้ำว่านี่คือทำนองอุบล แม่น ไผก็อยากมาเฮียน แม่นครับ มันบ่ได้ดังอยู่บ้านเฮาเด้ครับ ลาวเขาเจ้าก็ฟัง บ่ต้องเว้าเลยลาวนั่น ผมไปเก็บข้อมูลอยู่ลาว เออ บ่ต้องเว้าเลยลาวนั่น เขาเจ้าลำ แห่งอยู่จำปาสักนี่เขาเจ้าลำคือพ่อหมดเลย เออ แม่น แม่นครับ เสียงดีพร้อม แม่น มีแต่ผู้เสียงดีพร้อม ลำขึ้น พ่อไป เชื่อว่าพ่อไป พ่อมีลูกชายฮักอยู่เมืองวีระบุรี เมืองวังอ่างคำ ครับ ห่างจากเวียดนามไป 40 กิโล อ๋อ ขึ้นไปทาง เออ ทางไปยาก พี่นี่ได้ซื่อนี่ล่ะนี่ ครับ อยู่ซื่อนี่ ครับ พ่อไป ออกจากสะหวันนะเขตไปก็เกือบ 300 300 ละ เกือบ 300 ละ พ่อไปแล้ว ลูกชายนี่พาขี่รถขึ้นเขาขึ้นภูไปไหว้พระธาตุนางลาว ลงรถไปได้ยินเสียงปอสลาดน้อยลำวนๆ อยู่ในวัด ครับ พ่อไปกับแม่ แม่ก็เข้าไปหาพระก่อน พ่อนี่ไปเข้าห้องน้ำ เพิ่นก็ไปกราบพระก็เลยว่า โอ้ มาพี้ก็ได้ยินเสียงปอสลาดน้อย แม่ว่า พ่อย่างเข้าไป เปิดฟังแต่เพิ่นนั่นแหล้ว เออ เปิดฟังแต่เพิ่นนั่นแหละ อยากเห็นหน้าเพิ่นก็บ่เห็นจักเทื่อ จักเพิ่นเป็นผู้จั่งใดว่าซั่น ทางลูกชายก็ว่า เอ้ย สิได้เห็นมื้อนี้แล้วว่าซั่น เพิ่นสิมาหยังว่าซั่น เพิ่นสิมาอีหยังไกลปานนี้ เพิ่นว่า ครับ เพิ่นเว้าลาวเนาะ เว้าลาว เออ เพิ่นสิมา สำเนียง อีหยัง เพิ่นสิมาอีหยัง พ่อก็ย่างเข้าไป พ่อก็ไปจุดธูป พ่อก็ไปจุดธูป พ่อก็กราบมา ก็เปิดเสียงลำพ่ออยู่นั่น โอ้ แม่ก็เลยเว้าลิโตนพระญาติเพิ่นว่า อันหลวงพ่อ อันพ่อปอสลาดน้อยเพิ่นมาเด้อ อยู่ไส นี่แหละ ผู้นี้แล้ว ว่าซั่น โอ้ย บัดนี้นำถ่ายรูป เพิ่นถ่ายโอน รถสิบ่ได้ไปไสบัดนี้ ครับ อัน มันคือเปิด มาพี้ก็ได้ยินเสียงเขาน้อยเนาะ อาจารย์เนาะ เอ้ย เขาบ่ฟังได้อื่น เขาฟังแต่เจ้านั่นแหละ ว่าซั่น เออ นี่คือลักษณะ ครับ บักหนึ่งนั่นโทรมาแต่พุ้น เชียงของอยู่ไสแล้วพ่อ อันเมืองเชียงรุ้ง เชียงของทางใดแล้ว พ่อบ่เคยเห็นจักเทื่อ ทั้งเว้าทั้งไห้ ไห้ที่สุด พ่อว่าใดสิมา ข้าน้อยอยากเห็น เจ้าจักปีละลูก 32 ปี บ้านอยู่ไสละลูก บ้านอยู่เชียงรุ้ง เชียงของทางใดแล้ว พ่อก็บ่รู้จัก เชียงราย ขึ้นไปทางภาคเหนือ นะ โอ้ย พ่อก็ไปบ่ได้แล้ว พ่อบ่มีผู้ใดสิพาไป พ่อสิไปจั่งใด จักทางอยู่ไส ครับ พ่อก็ว่านะ อยากเห็นในคลิปว่าพ่อไปทางสะหวันนะเขต พ่อคือบ่มาทางพี้ โอ้ย มันก็มีผู้พาพ่อไปเด้อลูก พ่อไปผู้เดียวบ่ได้เด้อ พ่อบ่ฮู้จักทางไป ครับ จักสิไปทางใดว่าซั่นดอกว่า นี่คือลักษณะ จากหั้นมาปั๊บ เขาก็ว่า เขาก็ลำทำนองปอสลาด อย่างมีลูกศิษย์บัดนี้ ประหยัดน้ำสี ครับ เออ นั่น มาอยู่นำหลายปีนี่ ประหยัดน้ำสีมาฝึกว่าซั่น บอกแนะนำว่าเจ้าต้องลำจั่งซี้เด้อ ลำให้มันถืกสไตล์เจ้า เออ ให้เจ้าลำจั่งซี้ ลำโยนๆ ลำอย่า เสียงเจ้ามันเสียงโยน เสียงอะไรอย่างเงี้ย แต่ก็ทำนองอุบลคือกัน ครับ แล้วก็ต่อมาก็คนที่สองนี่ก็สำเภาผู้ใหญ่ คนที่สามก็นิคมน้อย อุตสิงห์ ครับ คนที่สี่ก็ขนฟ้าดุจประยูร คนที่ห้าก็ ป.ประยุทธ์ วิไลศรี คนที่หกก็นิคมทวิน เวียงวน พวกนี้ดังหมด โอ้ พ่อจำลูกศิษย์ได้เกือบทุกคนเลย ตายหมด ไล่ชื่อผม หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด ตายหมด ลำดับให้ฟังผม การเรียนลำนำพ่อเนี่ย พ่อมีค่ายอ้อแบบใดครับ ยุคสมัยตะกี้นะครับ ที่ค่าครูค่าค่ายหยังซี้ มีบ่ครับ บ่ได้นั่น พ่อบ่เคย แต่งขันห้ามาพ่อก็ ครับ รับเท่านั้น แล้วก็ คันค่ายอ้อนี่คันพ่อ ส่วนมากยามมาเรียนลำก็คือต้องมาอยู่บ้านนำ ก็มาเรียนมาฝึกจั่งซี้บ่ครับ ส่วนมากพ่อสิเอาขึ้นวง อ๋อ คือพาไปนำเลย แม่น พ่อบ่ได้มาหัดอยู่เฮือน มาก็เป็นบางครั้งบางคราว ครับ ครับ เอาก่อนให้แล้วก็ไปแล้วก็มา อ๋อ กลับบ้าน ส่วนมากคันเป็นแล้วก็ปั๊บ ใส่พุทธใส่เพศให้ขึ้น พาขึ้นวงนำเลย ซุมื้อนี้มีหลานชายบักสินไซน้อย ครับ นี่ลำแทนพ่อ ก็คือสถานการณ์จริง แม่น คือแต่งตัวแล้ว มันหัดหมอลำหมู่นี่มันต้องขึ้นฮ้าน Active Learning แล้วก็เวลา มีมาแต่ใดแล้ว เวลาแสดงนั่น มึงเบิ่งเฮาแสดง เฮาแสดงแบบใด หมอลำก่อนนี่เขาสิ โปรเจกต์เบีย มีลีลา ออกลีลาวาดไผวาดมันเด้ลำก่อน ครับ แต่หมอลำหมู่นี่แสดงเด้ ครับ แสดงตัวเจ้า ตัวพระ ตัวนาง ตัวตลก มันแสดงได ออกแอคชั่น แม่น ฮ้ายก็ฮ้ายอีหลีเด้ แม่น ฮ้ายก็ฮ้ายอีหลี พระเอกกงก็มี พระเอกโศกก็มี ครับ พ่อครับ แต่ก่อนช่วงที่พ่อดังก็คือว่าคันอยู่แถวเฮาเนี่ยก็คือตั้งคณะก็เริ่มคนฮู้จักแล้วแม่นบ่ครับ แม่น แฮ่งอัดแผ่นเสียงคนก็แฮ่งตื่มมื้ออีก แผ่น บริษัทใดก็ซ่าง เป็นลำพ่อนี่เขาซื้อหมด ครับ ที่นี่คนฟังลำนะครับ แต่ก่อนเขามาฟังเรื่องอีหยังครับ ที่หมายถึงว่าเขาฟังเพราะว่าอีหยัง เขา งานศิลปะเฮาดี หรือว่ามาฟังเครื่องเสียง มาฟังแสงสีเสียง มันหรือ บ่ ว่า บ่ เขาบ่ได้ฟังตัวนั้น ครับ เขาบ่มาได้มือมา เจ้าสิเสียงดี เอาเขาเจ้าสิมีเวทีฝากสีแสงเสียงหยัง เขาบ่เบิ่ง เขาเบิ่งธรรมชาติ หนึ่ง เขามาเบิ่ง หนึ่ง ดูคน สอง ฟังเสียง สาม ดูการละเล่น คือเขามาดูศิลปะการแสดงของเฮา แม่น มาฟังเสียงของเฮา แม่น คือมาเสพงาน เวลา ศิลปะมันเข้าไป แม่น เวลาเรื่องใดนางเอกโศก นางเอกไห้ เขาก็ไห้นำอยู่ทั้งตาราง เรื่องใดพระเอกโศก เขาก็ไห้นำ โดตลกออกไปเขาหัว เขาก็หัวนำ เขามาเบิ่งเรื่อง เรื่องมันสิไปจั่งใด ไปจั่งใด ฟังเสียงแต่ละโตละโต แล้วเขาฟังหมดซุโตเด้ บ่ได้ฟัง คือตั้งใจฟังเลยแม่นบ่ แม่น คนแต่ก่อนนี่ ฟังแล้ว แจ้งแล้วยังบ่หนีอีก แจ้งแล้วยังบ่หนี จนได้ปลุกน้องเมือ คือยังกลอนลำแม่หวีนั่นบ่ แม่น บ่าย 2 บ่าย 3 นี่มาเต็มล่ะ ครับ มาถ่า มาถ่าเบิ่ง พ่อนี่บ่ได้นอน นอน นอน แสดงว่าเขามาฟังเอาการแสดงอีหลี บ่ได้ การแสดง คือซุมื้อนี้บ่ได้ว่ามาเล่นมา ฟังเรื่อง ฟังเสียง ฟังเรื่อง ฟังเสียง เบิ่งตัวคนมัก บ่แม่นมักแต่พ่อผู้เดียวนี่ มักตัวตลก มาสิถาม แต่กี้ถามว่า ครับ ผู้นั้นมาบ่ ครับ ผู้นี้มาบ่ ผู้นี้มาบ่ เขาสิถามหมด ครับ ซุมื้อนี้ว่าแต่มีพ่อบ่ถามมา ครับ เห็นบ่ มันสิแตกต่างกันจั่งซั้น แต่ก่อนก็คือเขาติดตามคณะเฮานี่ บ่ได้ว่าติดตามพ่อผู้เดียว แม่น เขาก็สิมาเบิ่ง ตามทั้งคณะเลย เออ ตัวตลกตัวนี้มาบ่ นางเอกผู้นี้มาบ่ ตัวโกงผู้นี้มาบ่ แม่น ยกตัวอย่าง พ่อไปลำบ้านตูมนี่ ครับ บุญมี สิวอุบลนี่เขาก็มักเด้ ครับ ตัวตลกบักฮอนดา ลูกอีหมาหัวปวก ครับ อีหอย นางเอกสมสวัย ซุมนี่ ครับ ออกจากพ่อไปเลยเนี่ย เพราะว่ามีอายุแล้ว บุญมีเขาก็ไปเป็นผู้ใหญ่บ้าน ครับ บักฮอนดามา ลูกอีหมาหัวปวกนี่ก็ไปเป็น อส. แล้วก็สมสวัยก็ไปแต่งงานหมด ครับ บาดนี้พ่อก็เอาคนใหม่มาลำ พ่อไปบ้านตูม ครับ บ้านตูม มาถามพ่อ เอา เขาเจ้าบ่ช่วยเนาะ พ่อฉลาด มื้อนี้สมสวัยมาบ่ โอ้ย เพิ่นแต่งงานแล้ว บุญมี ศรีอุบลมาบ่ เพิ่นไปเป็นผู้ใหญ่บ้านแล้ว บักฮอนดามา ลูกอีหมาหัวโปก เพิ่นมาบ่ เพิ่นไปเป็น อส. ครับ เออ บักชูเจียน ลูกอีเขียดหัวโปกมาบ่ โอ้ย บักนี่เมาเหล้าหนัก มาบ่ได้ซั่น โอ้ย มาแลงนี่บ่เบิ่งดอก บ่เบิ่งดอก บ่มีบุญมี ศรีอุบล บ่มีสมสวัย พ่อก็บ่ปาก ฮอดยามมาแลงบัดนี้ มาเด้ ครับ เขาล้อมผ้าเนาะ เขาล้อมผ้า มาก็มาปูสาดนอนฟังอยู่ข้างนอกพุ้นเด้ บ่เข้ามา บ่เข้ามา ครับ หังมาอยู่ หังมา เออ มาหลายพร้อม หังบ่ ม่วนเข้าก็เข้า ม่วนบ่เข้าก็นอนฟังอยู่ทางนอก ครับ บาดฮื้อผ้าแล้ว พ่อก็ย่างลงไปบอก เขาเจ้าเห็นหน้าพ่อก็ เออ พี่น้อง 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 ไป เขาฮื้อผ้าแล้ว ไป เข้าไปเบิ่งพุ้น ไปเบิ่งหน้าฮ้านพุ้น ไปเบิ่ง เป็นกำลังใจหมอลำ เอ้ย บ่ไปดอก บ่ได้ซื้อตั๋ว บ่ได้เสียเงิน หังไป หังไป นี่คือลักษณะ มันสิถามหาผู้นั้น ถามหาผู้นี้ นี่ยุคก่อนมันเป็นจั่งซั้น ครับ ก็คือคนมาเสพเรื่องราว คนมาเสพ คนมาเบิ่ง แม่น ตัวละคร คน ผมว่าเขาเจ้าฟังแบบตั้งใจไหมครับ แม่น ตั้งใจ คือจั่งประสบการณ์เจ้าของนี่เนาะ สมัยเป็นบ่าวส่ำน้อยเนาะ ม.2 ม.3 มักอันตัวโกงคณะประถมบันเทิงศิลป์นี่ ลาวทั้งผู้งาม ลาวทั้งแสดงดี บ่มักนางเอก ได้มักตัวโกง เออ ตัวโกงเป็นหญิงแม่นบ่ แม่นครับ ตัวโกงเจ้าชู้ เข้าใจบ่ คณะประถม แม่นครับ แม่น ประถมบันเทิงศิลป์เลยครับพ่อ ดารุณีผู้อยู่นำพ่อนี่ นะครับ บ่มีผู้ซัง โกงปานใดก็บ่ซัง ก็บ่ซัง แม่นครับ มันโกงเจ้าชู้ แม่น ก็เลยคือยังพ่อเว้าให้ฟังนี่นะครับ ผมว่าคนแต่ก่อนนั่นเบิ่งหมอลำแบบ มันติดหมดซุคนเด้ลูก ครับ ติดตัวโกงก็ติด ติดตัวตลกก็ติด เบิ่ง ผมว่าเขาเจ้าเบิ่งเอาวาดศิลปะนะครับ เบิ่งเอาความเป็นความงาม ความเป็นศิลปะ แม่น ความเป็น แม่น เข้าใจบ่ ครับ หมอลำหมู่อยู่บ้านเดียวกัน อ๋อ เพราะ บ่อยู่บ้านเดียวกัน การสื่อสาร ก็อยู่ เออ แม่นบ่มีโทรศัพท์บ่มีหยังก็คือย่างหากันได้แล้วก็บอกงานกันว่า แม่น เออ มีเจ้าภาพมาหาเด้อ เขามีงาน ย่าง บ่องหั้นบ่องนี้ สมัยก่อนน่ะเกิดมาย่างโลดเด้ ครับ เขาบ่ได้คิดต่อว่าสิขี่รถ แล้วก็บ่เมื่อย ครับ ไปหากันนี่ พ่อนี่ย่างจากนี่ฮอดกันทรลักษ์ ย่างจาก ศรีสะเกษเหรอ ย่างจากกันทรลักษ์ฮอดกันทรารมย์ ไห้มานำทางแล้วเทียบกันขาไข้นี่ ซิกไป ย่างหาอาจารย์ ครับ บวชสึกใหม่ก็มีเงินเด้พ่อนั่น ครับ เออ เงินเก่า เห็นบ่ เงินเก่าพ่อนั่น พ่อเป็นเณรพ่อยังเก็บไว้นั่นนี่ โอ้ เห็นบ่ อ๋อ นี่บ่ครับ คุณอีกม้วนหนึ่งนั่น ครับ ครับ เงินพ่อนี่พ่อมี โอ้ เกือบพันกว่าบาทพอได้พ่อสึก ครับ พันกว่าบาทสมัยนั้น ผมว่ามันสิเป็นแสนพุ้นบ่ นั่นราคามัน ครับ จ้างเขาขี่จักรยานไปนำอาจารย์นี่ ครับ ไปนอนคืนนี่จ้าง 10 บาทเท่านั้น เอ้ย บัดนี้เวลาไปแสดงเนี่ย แต่ก่อนนี่ เขาบ่มี หมายถึงว่ามันบ่ ยุคนี้เขามีเวทีเครื่องเสียงเข้าไปเองเนาะ บัดนี้แต่ก่อนเป็นจังไดครับพ่อ แต่ก่อนก็เจ้าก็ปลุกฮ้านให้ อ๋อ ปลุกฮ้านให้ แม่น คือจังผมเกิดทันอยู่ ตอนผมไปนำมัน ปลุกไปฮอดก็เจ้าก็หนึ่งเสามันน่ะ ลางเทื่อก็เอาเสา ผมทัน ไม้บักพร้าว เออ เอาเสาไม้บักพร้าว เอาเสาไม้บักหมาก แล้วก็เอาฟ้าแผก ฟ้าเผือกแอ้ม แล้วก็มุงเทิบจังซี่ มุงหมาหอนสิ ครับ ครับ เออ เครื่องไม้เงี้ย มันหมอลำบ่หลายคนเนาะ มันก็นั่งอยู่เทิงฮ้านพุ้น ประมาณจักคนครับพ่อ ก็หลายที่สุดน่ะประมาณ 20 คน 20 คน แม่น แล้วมันมียุคหนึ่งที่ แต่อยู่วัดน่ะ มันสิมีเอิ้นวิกหมอลำนะครับ เดี๋ยวสิเว้าให้ฟัง หลังจากหั้นปั๊บ หลังจากฮ้าน บาดนี้ก็หนึ่ง มาปลุก พ.ศ. เท่าไหร่ครับพ่อ ช่วงนั้น ก็ พ.ศ. 2510 กว่านี่แหละ อ๋อ แต่ 10 กว่า 507 508 ครับ พ่อยังเป็นเด็กน้อยอยู่ พ่อเป็นเณรอยู่ ครับ บาดนี้ก็ หลังจากหั้นมาปั๊บนี่ ชาวบ้านนี่สิมาปลุกฮ้านก็ต้องตื่นกันมาปลุก ครับ ปลุกแล้วก็บาดสิม้างก็เปิดกันมาม้าง อยู่ต่อมายุคอีกต่อมาประมาณ พ.ศ. 2110 111 112 113 114 นี่ มันยาก ปลุก ถาวร มาตรฐานไว้โลด ก็เลยเกิด อันเพราะว่าสมัยแต่ก่อนนี่เขาเจ้าจัดงานนี่เขาเจ้าสิ 5 คืน 7 คืน 9 คืน ครับ หมอลำแต่ละคณะนี่มากับบ่ต้องม้าง ก็เลยเป็น วิกมาตรฐาน บ่แม่นวิกละ เขาเจ้าเป็นมาตรฐานไว้นั่น ครับ ซุมื้อนี่พวกหมอลำขอเข้านี่ได้ไป ครับ อยู่หม่องลางหม่องก็บ่ม้าง ครับ เออ เขาเจ้าก็ซ่อมแซมไว้บ่ม้าง แม่นครับ เออ นี่น่ะจังมาเป็นต้น ต่อมาช่วงพ่อดังนี่ พ่อดังก่อนหมู่นี่ ครับ สิมีฮ้านเกิดขึ้น สิมีเวทีเกิดขึ้น สิมีผ้าล้อมเกิดขึ้นนี่ เริ่มเป็นเวทีลอย ปี พ.ศ. 2121 22 23 พ่อดัง ครับ มหาสารคามเฮ็ดก่อน เริ่มมีเวทีเอาเอง แม่น อ๋อ บาดนี้เขา หลังวิกหมอลำ บาดนี้พวกสารคามนี่มันว่าจั่งซี้ ถ้าอยากได้ปอฉลาดน้อยนี่บ่ต้องเฮ็ดเวที ราคาเท่านี้ ราคาเท่านี้ ครับ บาดนี้ผ้าล้อมนำก็ได้ เฮ็ด สารคามนี่เฮ็ดก่อนหมู่ ครับ พวกพ่อมีเสี่ยวอยู่สารคาม พวกบุญมี บักบุญมี บักบุญมี พวกป้อม พวกบักก้อม พวกอันนั้น ตายหมดแล้วล่ะ ครับ ตายหมดแล้วหมดนั่น ผมเกิดทันยุควิกหมอลำอยู่ครับ เฮียนผมติดวัด นั่นแหละ ก็เอิ้นวิกหมอลำเลยครับ เพราะว่าหมอลำมัน แม่น เพราะว่าเป็นหม่องไว้ถ่าหมอลำเล่น ชัยภูมินี่เฮ็ด ว่ามันทุกวัด ครับ ทุกวัดเลยครับ ขึ้นไป ผมทันอยู่ครับ แอ้มอย่างดีพุ้นล่ะ มันเป็นหม่องเล่นพร้อมเลยครับพ่อ แม่น หม่องเล่นของผมคืออยู่วัดเลยครับ กับ บ่ได้ม้าง ไปเล่นอยู่วิกหมอลำ เล่นหนอน เล่นแย่กัน เออ นั่นแหละ นี่คือ มันสิเป็นหม่องของพวกอันขายของเล่พร้อมเลยครับ แม่น พวกขายนั่นขายนี่เขาเจ้าก็สิไปนอน เพราะว่า แม่น แม่น ซุมื้อนี่ผมว่า โอ้ คิดฮอดแบบสมัย ลางหม่องก็มีอยู่ ซุมื้อนี่ยังหม่อง ครับ ก็มันบ่เพ่ บัดนี้หมอลำก็เป็นหม่องอยู่เลยเด้ครับ บัดนี้ยุคต่อมาเขาเจ้าก็บ่ม้างเด้ครับพ่อ บ่ม้าง ยามมีหมอลำไปเขาเจ้าก็ไปต่อฮ้านเจ้าของออกไปนะ แม่น หม่องวิกหมอลำเก่าก็กลายเป็นหม่องอยู่ แม่น ก็ดี แบบนั้นก็ดีคือกัน บ่ได้ม้าง บ่ได้ม้าง ปีใดก็ไปจ้างหมอลำมาก็เอาฮ้านเก่าโลด บ่ได้ตื่นชาวบ้านมาเฮ็ดยาก ครับ นี่คือลักษณะมันก็เปลี่ยนแปลงมาเรื่อยๆ หลังจากยุคของพ่อนี่ พ่อดังนี่แหละ จั่งมาเป็นเวที เจ้าภาพบ่ได้เฮ็ด เอาเวทีแก่ไปโลด เพราะว่ายุคพ่อนี่ พ่อนี่ล่ะเป็นผู้ล้อมผ้าก่อนหมู่ ล้อมผ้าเจ็บ 5 บาท 10 บาทได้คืนละ 70,000 80,000 พุ้นเด้ ไปเบิ่งพ่อ ครับ จัดงานอยู่อุบลนี่ จัดอยู่ท่งศรีเมืองนี่ เจ็บ 20 บาท 25 อำเภอ เพราะว่ามันมาหมด ครับ ประชันกันสามคณะ หนึ่งทองมีมาลัย สามพ่อ สี่สายัณห์สัญญา ได้เงิน 1 ล้าน ได้เงิน 1 ล้าน ใน 20 บาทนี่ ยุคนั้น แม่น อุ้ย บ่น้อยเด้ครับ แสดงว่าหัวใจของการแสดงหมอลำ แม่น ในยุคก่อนนี่มันบ่คือยุคนี้แม่นบ่ครับ แม่น หัวใจของยุคก่อนคือศิลปะการ มันงองอยู่เป็นเดือนพุ้น คันว่าผู้นั้นสิไป พ่อไปลำบ้านบวกโคก พ่อก็เล่นอยู่อุตรดิตถ์ บ้านหนองบวกโคก พ่อไปฮอดแต่เช้า ไปฮอดประมาณ 2-3 โมงนี่ ผู้เฒ่าสองคนกับจูงหลานมา แม่ใหญ่ คือมาแต่เช้าแท้ เจ้า คือมาฮอดเช้าแท้ว่าซั่น อยากเห็นป้อสลัด อยากเห็นป้อสลัด มาแต่ไส มาจากฝั่งพุ้น ข้ามเขามาสองลูก ครับ ข้ามเขามาสองลูก ป๊าด เพิ่นมาแล้วบ่ เออ เพิ่นมาแล้วล่ะแม่ อัน โอ้ย อยากเห็นเพิ่น โอ้ย อย่าไปให้เพิ่น เบิ่งหน้าข่อยนี่ นี่ หน้าข่อยนี่คือป้อสลัดครับ บอกลาว บ่ เพิ่นอยากเห็นเพิ่นมาแล้วบ่ เขาเจ้าบ่เคยเห็น เขาเจ้าได้ยินเสียง ฟังอยู่ไส ฟังอยู่วิทยุ เพิ่นว่า อยากเห็นโต อยากเห็นโตเพิ่น เพิ่นมาแล้วบ่ เพิ่นมาแล้วล่ะ โอ้ย อยากเห็นเพิ่นเด้ แม่อยากเห็นเพิ่น เอ้า เบิ่งผมนี่ จะไปหาเบิ่งยาก เบิ่งหน้าผมนี่ จั่งซี้ล่ะ ป้อสลัดพูดจั่งซี้ล่ะ ตัว แต่อยากหัวก็อย่างนี้เลย ครับ ว่ายามมาเช้าเขาเจ้าฟังลำแล้ว ลิตนเขาเจ้าย่างมาแต่ประเทศลาวพุ้น ครับ ต่อเขตอำเภอบัวโคก อุตรดิตถ์ ให้เงินเขาเจ้าไปผู้ละ 200 ลิตนเขาเจ้า ครับ ผู้เฒ่าเนี่ย เป็นสนะ โอ้ มันก็เนี่ย อยากเห็น ได้ยินแต่เสียง บ่เคยเห็นโตจักเทื่อ โอ้ นี่คนเฮานี่ มันเป็นสนะ เรื่อง นี่แหละคือลักษณะ ก็ประเด็นสัมภาษณ์พ่อก็ถือว่าครบแล้วครับผม ขอบคุณหลายๆ ครับ วันนี้ก็เลยว่า หลายแนวกว่านี้สิเว้า